우리 열정적으로 오늘 강의주의 네, 다시 한 번 더 박수 부탁드리겠습니다. 네, 우리 팀장님 강의는 그래도 여러분들이 많이 와닿았던 것 같아요. 약간 웃음이 공감의 웃음이 많이 들리더라고요. 우리 팀장님이 롤러코스터 이제 꼭대기까지 올라가니까 이제 360도 회전하고 날아다니기를 저도 지켜보도록 하겠습니다. 자, 이제 마지막 강연 순서입니다. 저는 처음에 깜짝 놀랐어요. 저 나름대로 좀 잘생겼다고 자부하는데 왜 웃으세요? 웃지 마세요. 그런데 너무나 잘생기신 분이 와 계셔가지고 깜짝 놀랐습니다. 자, 마지막 강연입니다. 자, 쓸모없는 경험은 없다. YDM 대표 강사 권현주 강사님 박수 부탁드리겠습니다. 배우 많이 지쳐 보이시는데 노래 한 곡 하고 시작하겠습니다. 선곡으로 오른쪽, 왼쪽, 오른쪽. On empty street, an empty house, I'm always on my own. I'm all alone, the rooms are getting smaller. I wonder how, I wonder why, I wonder where we are. The days we had, the song we sang together, oh yeah. And oh my love, I'm holding on forever, reaching for the love that seems so far. So I say a little prayer, and all my dreams will take me there, where the skies are blue, to see you once again, my love. Overseas and coast to coast, to find the place I love the most, where the fields are green, to see you once again, my love. 감사합니다. 네, 제가 세 번째로 기다리다 보니까 많이 지쳐 보이셔서 노래 꼭 해야겠다는 생각을 했고요. 저는 뭐 편하게 제 얘기를 들어주시면 됩니다. 저는 종로 YBM 어원에서 토익 강의를 하고 있는 권영준 강사를 다시 한번 인사드릴게요. 네, 그래서 뭐 아까 그 관계자님께서 제가 아이돌 출신 걸 얘기 안 했다고 하셔서 그게 놀라겠구나 생각을 했었는데 이 타이틀에 적혀 있더라고요. 아이돌 적혀 있어서 다 알고 계실 거라고 생각을 하는데 혹시 여러분 그 예전에 그 아이돌 그룹 중 혹시 맨사라고 들어보신 분? 맨사. 알겠습니다. 학원에서 매우 같은 반이기 때문에 노을 아시는 분 노을 아시죠? 그렇죠? 여러분 이러시면 안 됩니다. 뭐가 되냐면 맨사는 어떤 그룹이냐면 지금부터 15년 전에 KTF에서 필름이라는 동영상 서비스가 있었거든요. 근데 단말기에 신인 그룹을 제작을 해서 영상을 넣어보자 그 생각에 후원을 받아서 탄생된 그룹이 맨사였거든요. 하지만 반응이 이렇듯 잘 모른다는 말씀드리고 싶고, 그때 이제 노을은 어떻게 된 거냐면 SK에서 그 소문을 들었어요. 그래가지고 급하게 전화한 사람이 JYP예요. 그래서 박진영 씨한테 연락해서 KTF 지금 하고 있다. 우리도 뭘 해야겠다. 그래서 급하게 긁어본 게 노을이다. 그래서 맨사가 없었으면 노을은 없었을 것이고 싶은데 지금 뭐 잘하고 계시니까 훌륭한 분이고요. 일단은 제 타이틀을 좀 설명드리면 학원에서 제 아이돌 출신 토익 강사로 강의를 열심히 하고 있습니다. 근데 뭐 여러분 느끼신 그대로 아이돌과 토익 강사는 뭔가 좀 매치가 안 되잖아요. 그래서 제가 어떤 실패를 겪었고 오늘 화두가 실패이기 때문에 어떤 실패를 겪었고 어떤 과정을 거쳐서 지금 이 자리에 서게 됐는지 한번 말씀을 드려보도록 하겠습니다. 자, 맨사라는 그룹인데 네, 그래요. 네, 많이 웃으세요. 웃으시가 보여드리니까 저 그 왼쪽에 좀 이렇게 좀 우울해 보이는 세 명은 다들 뭐 다른 일 하고 있고 오른쪽이 전데 뭐 방금 말씀드렸지만 그 당시 KTF에서 이제 나라는 이제 브랜드 네임이 있었거든요. 그래서 나라는 그 서비스를 하면서 뭐 나지트라는 어떤 공간도 있었고 나만의 뮤직 차트라고 뭐 음악 방송도 있었습니다. 그걸 하면서 이제 그룹을 시작해보자 이렇게 된 거고 나머지 왼쪽에 세 명은 울산 출신이에요. 그리고 저는 이제 서울에서 같이 합류를 해서 활동을 하게 됐는데 그때 뭐 데뷔 무대 잠깐 보여드릴까요? 준비했어요. 네. 또 올게요. 네. 프리티본 형용사 명사죠. 네. 프리티본사니까
네, 그렇습니다. 네. 그렇죠. 네. 민망하네요. 제가 지금 83kg인데 이때 제 몸무게가 59kg이었어요. 제 부모는 편집을 해서 격하는 부분을 나왔었어요. 격하는 부분이 들어오셨나요? 또 그죠? 네. 2절이 돼서 힘이 가까워지고 있어요. 어떻게 넘어갈게요. 자, 넘어가겠습니다. 자, 그래서 KTF에서 전폭적인 지원을 좀 해주셨습니다. 그래서 여기 나라고 적혀 있는데 뭐 압구정동이나 뭐 어떤 그런 강남역에 나지트라는 곳이 있어서 그래서 공연도 많이 했고요. 그다음에 지금은 가수들이 굉장히 흔하게 됐는데 쇼케이스라는 그 당시에는 없었어요. 근데 KTF 관계자님께서 아이디어를 주셔서 가수계 최초로 또 쇼케이스를 해서 돈을 또 많이 쓰게 되셨고 그리고 그때 저희 타이틀이 세계 최초 모바일 가수였거든요. 그래서 단말기 저희 노래가 들어갔기 때문에 그 타이틀 가지고 했었고 제가 기사를 못 찾았는데 그 당시에 이제 그 스포츠 신문 이런 데 보면 SK는 노을, KTF는 맨사, 그래서 뭐 모바일 전쟁 이렇게 해서 뭐 기사도 많이 나고 있었는데 안타깝게 사라졌다는 말씀 드리고 싶고요. 네, 그래서 여기 계신 분은 제가 개인적으로 소장하고 있는 사진인데 여기 오셨는지 모르겠는데 지금은 스포츠 마케팅 팀의 팀장님 되셨다고 하시더라고요. 그 당시 이영욱 차장님이시라고 저희 팀이 많이 힘드셨습니다. 근데 지금 보시면 표정이 밝지 않으시죠. 힘든 고생을 많이 하셨고 그래서 그때 이후로 제가 얘기를 들었는데 저희 맨사가 좀 실패한 이후로 KTF 내부에서 신인 가수는 다시 투자하지 않는다. 기존 가수만 투자하자라는 내부 방침이 나왔다는 소문을 좀 들었던 것 같습니다. 그리고 또 그 KT에서 뮤직비디오도 제작을 해주셨거든요. 잘 보시면 아까 말씀드린 그 나지트 이런 게 나오니까 잘 보시기 바랍니다. 네. 여기가 나지트 열심히 또 홍보를 해야 되니까 그렇습니다. 계속 저분이 리드 보컬이기 때문에 노래를 다 했다는 말씀입니다. 네, 보고 싶으면 유튜브로 잘 보시기 바라고요. 네, 그렇게 했는데 데뷔를 정말 많이 지원을 해주셨어요. 그래서 뭐 뮤직비디오 찍어주셨고 밴드 지원을 해주시고 많은 지원을 해주셨는데 저희가 또 이제 운이 좀 안 닿은 부분도 있었고요. 그 당시 또 아이돌 그룹이 되게 많던 시기였어요. 근데 많다가 어떤 그룹이 한 그룹이 데뷔를 했는데 동방신기가 데뷔했습니다. 그래서 아이돌 그룹을 정리를 한 그런 일이 벌어져서 저는 이제 마무리를 하게 됐는데 또 저희 회사에 또 겨울연가 주제가 부른 미우라는 가수가 있었거든요. 그래서 같이 또 계약을 해서 일본으로 가게 되고 또 활동했지만 아쉽게 됐고요. 그다음에 아까 말씀드린 그 리드 보컬이 군대를 또 가게 되는 그 상황이 된 거예요. 아까 보셨겠지만 걔가 노래를 다 했기 때문에 걔가 없으면 팀이 유지가 될 수 없거든요. 그래서 저 혼자서 어떻게든 팀을 좀 살려보려고 뭐 VJ도 하고 뭐 CF도 하고 여러 가지 활동을 했었고 뭐 KTF에서도 아마 그때 광고를 같이 찍었던 것 같습니다. 그렇게 하다가 결국 시간이 지나서 20대 중반에 지나게 되고 이제 한국 남자라면 꼭 가야 되는 이제 군대를 가야 될 나이가 28살이 됐습니다. 그래서 군대를 제대하면 30살인데 30살이면 제가 20대가 다 끝난 거잖아요. 근데 뭔가 해놓은 것도 없고 제대하면 뭐 맨살을 다시 할 수 있는 것도 아니고 굉장히 좀 패배감에 굉장히 사로잡혀 있었어요. 그래서 그때는 남 탓을 굉장히 많이 했던 것 같아요. 그래서 회사 탓도 굉장히 많이 했고 왜 다른 것만큼 이렇게 지원 안 해줄까? 우리는 방송을 한다고 행사를 보낼까? 그런 생각하고 뭐 SK만큼 KT는 왜 이렇게 안 해줄까? 많이 해주셨는데 그런 말도 안 되는 사람이 좀 많이 했던 것 같습니다. 그래서 굉장히 패배감에 젖어서 군대를 가게 됐고 거기는 어딜 갔냐면 이제 충주에 있는 중앙경찰학교가 있어요. 거기서 이제 악대에서 보컬을 모집하는 소식을 듣고 이제 오디션을 보고 입대를 하게 됐습니다. 그래서 이제 노래를 하려고 군대를 가게 됐는데 노래를 안 하고 토익을 하게 됐어요. 왜 그러냐면 요즘 군대는 그런 게 있습니다. 지금도 물론 있을 텐데 자격증 특별의학제도가 있어요. 그래서 한자나 뭐 컴퓨터 활용 이런 자격증을 따면 특별의학을 나갈 수 있습니다. 근데 저희는 부대에 뭐가 있었냐면 토익 특박이 있었는데 토익은 700점이 넘은 특박을 나갈 수 있어요. 근데 제가 뭐 영어 전공도 아니고 제가 700을 넘을 거라 생각하는 건 아니에요. 왜 했냐면
시험 보려고 외출 나가야 되잖아요. 근데 저희 부대 규정이 시험 시작 2시간 전에 나가서 끝나고 2시간 후까지 복귀하면 되거든요. 그러면 뭐 4시간이나 밖을 볼 수 있잖아요. 그러더니 이걸 해야겠다. 그래서 토익은 또 매월 있으니까 신청을 했습니다. 그리고 이제 처음에는 공부도 하나도 안 했기 때문에 나온 점수가 총 395점이었습니다. 두 개 합쳐서 395점이었습니다. 그래서 당연히 뭐 특박도 못 나갔고 그랬는데 아까 잠깐 말씀드렸지만 제가 군대를 28에 갔거든요. 그래서 제대하면 30이고 해놓은 건 없고 또 제대로 뭔가 먹고 살아야겠고 집안을 일으켜야 되는데 정말 막막하더라고요. 그래서 그때 들었던 심정은 정말 그 흔한 말로 벼랑 끝에 선 심정이 좀 있었어요. 그래서 논산 훈련소에 가는 순간부터 나 이제 끝인가? 뭐 먹고 살지? 그냥 불안감이 많았었고 절박함을 많이 느끼면서 군대에 가게 됐습니다. 그래서 내가 가수를 안 하면 뭘 할 수 있을까라는 고민했었는데 할 수 있는 게 뭐 직장을 다니든지 뭐 다른 걸 할 텐데 직장을 다니고 생각해봤더니 결국은 토익이 필요하더라고요. 그래서 그러면 토익 공부를 한번 제대로 해보자. 그래서 그 안에서 토익 공부를 시작하게 됐고요. 그래서 이제 그때는 공부가 어떻게 했었냐면 지금도 있는 걸로 알고 있는데 EBS의 그 라디오 토익 방송이 있습니다. 그래서 그게 5시 40분에 하는 건데 군인들은 보통 6시 이상이거든요. 근데 제가 30분 일찍 일어나서 매일 그 방송을 듣고 하루 일을 시작했었고 저희는 악대이기 때문에 이 예술적인 감각을 계속 키워가야 돼요. 그래서 10시 취침인데 음악을 듣거나 영화를 보면 11시까지 휴게실에서 쉴 수가 있거든요. 그래서 저는 그런 걸 할 필요가 없으니까 공부방에 가서 공부 1시간 더 하고 남들보다 더 늦게 시작을 했었죠. 그렇게 한 4개월 정도를 공부했었고 그리고 나온 점수는 925점을 받게 됐습니다. 그래서 한 600점 정도가 상승을 했는데 저도 뭐 놀라고 좀 굉장히 자신감이 생겼어요. 음악이 아니라 다른 걸 해도 되네 라는 자신감이 생겨서 다른 자격증에도 막 도전하게 됩니다. 물론 특박 때문이었겠지만 그래서 한자, 무영어, 영어, 일본어, 컴퓨터 여러 가지를 복무 중에 따게 되면서 계속 이제 공부를 하게 됐죠. 근데 이제 악기하는 친구들은 이제 클래식 악기하는 친구들은 제대하면 유학을 많이 가거든요. 그래서 그 안에서 이제 소문을 듣고 와가지고 조그맣게 이제 교육을 하게 되면서 이제 그 충주 지역에서 좀 소문이 나고 또 그래서 기사도 실리고 했던 그런 게 됐습니다. 그래서 우리 공부를 하면서 제대를 하게 됐고 종로에 있는 정초학원이 있습니다. 지금은 없어졌는데 그 당시에 정초학원 거기서 강의를 시작해서 첫 달 수강생 6명으로 시작을 했습니다. 그래서 밥값도 안 나오는 그랬었는데 저는 좀 강의를 재밌게 하려고 노력을 했어요. 아까 같은 것처럼 영상도 보여주고 그다음에 노래도 불러주면서 좀 재밌게 강의를 했거든요. 그래서 2015년도 여름방학에 저희 두 남자 토익 수업을 들은 학생만 1000명을 돌파하게 됐습니다. 그래서 1060명이 저희 수업을 듣게 됐고 YBM 어학원은 조금 연륜을 중요시하거든요. 왜냐면 어쩔 수 없이 강의이기 때문에 경력이 많아야지 인정을 받는데 제가 최연소로 대표 강사로 선정이 되면서 인터넷 강의도 찍고 또 책도 쓰면서 여러 가지 활동을 하게 됐습니다. 네, 그리고 이건 혹시 보신 분이 계실지 모르겠는데 KBS의 강연백도시라는 프로그램이 있어요. 그것도 출연해서 어떻게 또 가수에서 강사를 듣는지 강연했었고 그래서 그때 이후로 기업체나 또는 대학교에서 종종 강연하면서 멀리는 제주대까지 가까이 동국대도 하면서 토익에 대한 방향성을 좀 잡아드리고 있습니다. 네. 그래서 일단 제 얘기를 쭉 드렸는데 일단 오늘 실패에 대해서 뭔가 좀 말씀드리라고 해서 이렇게 왔는데 아까 관계자님께서 그러시더라고요. 학원에서 이렇게 팔팔한 학생들하고 하다가 분위기가 칙칙하지 않냐 그러셨는데 저는 전혀 그렇게 생각 안 하고요. 굉장히 표정이 좋으신 것 같아서 잘 보여주시고요. 자, 먼저 뻔한 소리인데요. 쓸모없는 경험은 없다는 말씀 꼭 드리고 싶어요. 왜 그러냐면 저는 어렸을 때 되게 숙기가 없는 아이였었거든요. 그래서 남들이 아니라 남 앞에서 이해해줘서 되게 쑥스러웠었어요. 근데 멘사라는 경험을 겪으면서 이제 남 앞에 설 수 있게 되고 말을 할 수 있는 계기가 됐거든요. 지금 강사라는 데 많은 도움이 되고 있고 저는 학원에서 강의할 때 강단이 예전의 무대라고 생각합니다. 그리고 학생분들이 예전에 관객분들이라고 생각해요. 그러면 예전에 수업이 잘 끝났을 때 학생들이 만족한 표정을 지으면 예전에 노래를 잘 끝났을 때 기분이 똑같아요. 근데 물론 실패했지만 그 경험이 지금 많이 도움이 되고 있다는 말씀드리고 싶고 하시다 보면 저는 잘 모르지만 신사업이건 여러 가지 하시다 보면 이걸 해도 될까? 인생 시간 낭비가 아닐까? 그 생각이 드는 순간이 분명히 있을 텐데 제가 말씀드리고 싶은 것은 그 생각하는 시간 인생 낭비예요. 차라리 부딪히시고 경험하시는 게 나중에 다른 일을 할 때 충분히 많은 도움이 될 수 있다는 말씀 드리고 싶고요. 자, 두 번째인데 제가 지금 37년이라는 짧은 시간 동안 살아오면서 제가 열심히 뭔가를 했던 때를 떠올려 보면 딱 그때밖에 없어요.
내가 정말 벼랑 끝에 서 있다는 신념이 있을 때만 굉장히 열심히 했던 기억이 있거든요. 그래서 전 학원에서 학생분한테 항상 얘기를 하는데 그냥 이번에 토익점수 따야지, 열심히 공부해야지, 이 정도 각오 가지고 절대 안 된다는 말씀입니다. 그래서 뭔가 절박하고 절실한 마음이 있어야지 할 수 있어요. 그래서 꼭 찾으라고 말씀드립니다. 뭐 경쟁하는 친구가 될 수도 있고, 아니면 뭐 고생하시는 부모님이 될 수도 있고, 처자식이 될 수도 있고요. 절박한 이유를 찾아야지, 그런 마음을 가지고 시작하는 것과 그냥 열심히 해야지, 이거랑 차원이 다른 것 같아요. 그래서 저는 절박함의 중요성 또 강조를 좀 드리고 싶고요. 세 번째는 믿으면 현실이 된다라고 했는데, 저는 이제 군대에서 막 고민할 때 내가 나가면 뭘 할 수 있을까라 생각했었는데, 처음에 강사? 피식 웃었던 기억이 있어요. 내가 남들 앞에서 강의를, 토익을 가르쳐? 상상을 못했었지만 그래도 꿈은 많이 꿨었거든요. 그래서 남들 앞에서 섰던 경험이 있으니까 충분히 할 수 있을 것이다 라는 믿음이 있었기 때문에 하나하나 단계를 거쳐서 토익 강사가 되고 이 자리에 설 수 있었다고 생각합니다. 저는 믿으면 현실 꼭 되니까 믿음을 가지시고 잘 하시는 게 앞으로 하시는 일에 많은 도움이 될 거라고 생각을 합니다. 네. 제 얘기는 오늘 짧게 마무리하겠습니다. 감사합니다. 네, 다시 한 번 더 멋진 노래랑 저희를 또 이렇게 지쳤는데 이게 환기시켜줄 우리 강사님한테 박수 한 번만 부탁드리겠습니다. 네, 좋습니다. 자, 이렇게 오늘 강연자분들의 강의를 다 들었습니다. 강의를 다 들었는데 그냥 이렇게 강연만 듣고 가면은 조금 아쉽잖아요. 그래서 오늘 오신 분들의 이런 강연 말고도 좀 이렇게 허심탄회한 이 실패와 그리고 도전 이런 이야기를 한번 나눠보는 시간을 가져볼까 합니다. 그래서 제 2부 어게인 토크를 지금 바로 시작하도록 하겠습니다. 여러분들 우리 강사님 무대 위로 올라올 때 박수 한번 부탁드리겠습니다. 네. 자, 2부 여러분들 이제 시작하도록 하겠습니다.